ป้าหมายกำลังมา เป้าหมายกำลังมาเนาะ ซุมว่าเถาะ ซุมเป้าหมายกำลังมา มื้อนี้อยู่ เป้าหมายของเฮากำลังมาเนาะ เป็นกระรอก รออยู่แป๊บหนึ่ง 5 นาที เจ้ากระรอกก็สิมากินกล้วยนะ มื้อนี้เป็นกล้วยหอม มาแล้ว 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 เจ้ากระรอกก็ตื่นแหน่ เพราะว่าไก่อยู่ข้างๆ นี่หลาย เห็นแล้ว เห็นบักกล้วยแล้ว จับแล้ว บักกล้วยเสียบเหล็กไว้ ขั้นแรกปอกเปลือกก่อนนะครับ วิธีกินของเจ้ากระรอก ปอกเปลือก รีบกิน สงสัยมีไก่มั้ง ไปหั่น ฟ้าวกิน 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 กระรอกรีบเร่งเลยนะฮะ รีบกินเลยนะ มันย้านไก่ ไก่ มันตื่นไก่ สงสัยจะมีสองตัวมั้ง เพื่อนมาแล้ว มีสองตัวแท้ละ เอ้า ถอดบักกล้วย ถอดบักกล้วยแล้ว กัดกลาง กัดกลาง มีสองตัว มีสองตัว กำลังมา ตัวที่สองกำลังมา เจ้ากระรอกใช้วิธีการกัดกลางเนาะ เพราะว่าย้านกัดถืกเหล็ก อันนี้ที่ออกไปเพราะว่าหมู่มาเด้หั่น เพื่อนมา ออกไปขู่เพื่อนไว้ซื่อดอก เพราะว่ามีเพื่อนมา สังเกตเห็นบ่ ง่าไม้ติงนั่นล่ะ เพื่อนของเจ้ากระรอกกำลังมา เจ้ากระรอกก็เลยวิ่งไปวนแล้วก็ขู่ไว้ มันแพงอาหารมันนะ ไปขู่เขาอะนะ ไปแล้ว นี่ เบิ่งให้ดี ตัวใหม่มาแล้วนี่ หลังดำมา เป็นตัวใหม่เด้นี่ เห็นบ่ บ่แม่นตัวเก่าเด้ ดูให้ดีนะครับ เป็นตัวใหม่มาแล้ว เมื่อกี้มันวิ่งหนี เพราะว่ามันกลัวตัวนี้อะ มันมาสองตัว เนี่ยตัวที่สองนะเนี่ย กล้องจับอยู่นี่เป็นตัวที่สอง ตัวที่สองมาใหม่ก็เริ่มใหม่เลย เอาเปลือกออกก่อนเหมือนกัน ค่อยกิน มันบ่กินหม่องเก่ากันเด้ หาลางโตบักกล้วยมันเลิกออกทางใหม่ มันก็กินทางใหม่ สรุปแล้วตัวที่สอง ตัวแรกกลับแล้ว โอเค สรุปแล้วมาสองตัว ตัวแรกนี่เห็นบ่ หลังขาวเด้ ตัวนี้มันหลังดำเด้ เอา จบคลิปนี้ คลิปหน้าพ้อกันใหม่เนาะ